미국의 스트라토 런치입니다. 이 항공기의 첫인상은 단연코 놀라움 그 자체입니다. 이중 동체 구조로 되어 있어 마치 두 대의 비행기를 합쳐놓은 듯한 모습인데요. 이 독특한 디자인은 우주 발사를 위한 로켓을 중앙에 탑재하기 위해 만들어졌죠. 이 항공기의 날개 길이는 무려 117m로 세계에서 가장 긴 날개를 자랑할 뿐만 아니라 6개의 엔진과 2개의 동체가 각각 독립적으로 작동하면서 엄청난 무게를 감당할 수 있습니다. 이 항공기의 이륙 중량은 무려 590톤에 달하는데요. 그렇다면 왜 이런 독특한 항공기가 만들어졌을까요? 이 항공기는 단순한 화물기가 아니라 우주 발사 플랫폼으로 설계된 특수 항공기로 로켓을 공중에서 발사할 수 있도록 개발되었습니다. 현재는 우주기술 개발과 군사 프로젝트에 사용될 가능성을 연구 중이며 하늘을 나는 가장 독특한 플랫폼으로 계속 진화하고 있죠.